ไปซุบกินนะแม่พี่น้อง โอ้ สี่หน่อพุ้นตัวนี้ สวัสดีจ้าพ่อแม่พี่น้องจ้า วันนี้หนูน้อยหมวกแดงพาผู้บ่าวมาดงผักบุ้งเด้อพี่น้องจ้า ชวนผู้บ่าวเข้าป่าอีกแล้วมื้อนี้ ฮะ อย่า นี่ เพิ่นเห็นแล้ว เพิ่นว่ามันเยอะแยะ เจ้าบ่ต้องบอกข้อยดอกอันเนี้ย บ่ต้องไปหาซอยคือคะน้าดอก คะน้าซุมื้อก็บ่ได้หาซอยแล้วล่ะ คันเพิ่นขึ้น หาบ่ยากดอก เดี๋ยวช่อดีๆ Blomster den her วะ เดี๋ยวเด้อพี่น้อง แพทเห็นต้นอันหนึ่ง คือกันกับอีหยังอะ ใบเตย พ่อแม่พี่น้องจ้า สิ นี่จ้ะ มันเป็นต้นดอกไม้ บ่แม่นต้นใบเตยดอก จักหน่อยดอกไม้ก็สิขึ้นละจ้ะ ไป พุ้นนะ เอ้ย ดอกไม้ป่าก็สวยจ้า เนี่ย ดอกอันเนี้ยสวยเนี่ย ปีนี้บ่มีเวลาว่าง พาพ่อแม่พี่น้องไปอัน ไปเฮ็ดหยังล่ะ ไปเก็บ โอ้ย มันขึ้นอยู่จ้ะ แต่ว่าขึ้นบ่ค่อยหลายปานใดเด้อพี่น้องเด้อ มันขึ้นหลายอยู่ แต่ว่ามันหังขึ้นบ่เบิด เพราะว่า Der er normalt mange af der, ja, men ja, måske fordi de Ah, lidt dernede, ja. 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 Hvorhen? Her, ja. Ja, ja. Ja, โอเค มีอยู่พุ้นหน่อยหนึ่งเพิ่นว่า ลำใหญ่แล้วนี่ มาเที่ยวก่อน พันธุ์ใหญ่ปานใด ลำใหญ่แน่ ลำน้อยแน่ อย่า อันนั้นมัน อย่า โอ้ย มันน้อยโพด น้อยแก่นนี่ นี่ อีหยังล่ะ ฮอยอีหยังกัดเอาแล้วนี่ แพทหมายถึงหม่องหั่นน่ะ มันขึ้น มันปกติมันหลาย แต่ว่าปีนี้มันบ่ขึ้น เพราะว่าหยัง เพราะว่าฝนเป็นเหตุ นี่ นี่ เอาซะนี่ นี่พอได้เก็บอยู่ หลายอยู่จ้ะ แพทก็จ่มไปจั่งซั้นล่ะ นี่เอากะต่าบักใหญ่มาเด้อ บู๊ นี่เยอะแยะ ตรงนี้สวยมาก พุ้น ทั้งพุ้นอีกเยอะแยะจ้ะ เยอะแยะ นี่ เห็นบ่จ้ะ งามบ่ พามาหาตังโป๊ะโป๊ะโป๊ะเลย เห็นก็อดเก็บบ่ได้เด้อพี่น้อง แล้วก็เอาไปกินบ่ทันก็เอาไปยัดแช่ไว้เต็มตู้เย็นอยู่ ลวกไว้ เอาหน่วย ว่าซั่นว่าสิเอิ้นเป็นหน่วยล่ะเด้อพี่น้องเด้อ กินบ่ทันตั๊ว ข้อยสิกินจั่งใดเบิด น้องก็อยู่ไกลไกล น้องดา ให้ลาวกิน แต่ลำใหญ่ๆ พี่น้องเอ้ย ใหญ่ขึ้นมาลาวก็บ่แดงแล้ว แต่ว่าลำน้อยๆ เพิ่นสิเป็นสีแดงชมพูดีดีดอก ฟังเด้อ อุ้ย แน่นดีคัก คือมีแต่ลำยักษ์ใหญ่แท้ เอาลวกแช่ไว้ให้พี่ปี บ่แม่นหยังดอกพี่น้อง เก็บไว้ เดี๋ยวเวลาให้พี่ปีมาเอาเห็ด ก็ให้ลาวเอาไปกินจ้ะ ลวกแล้วมันก็บ่หลายปานใดดอก ลำอ่อนๆ สิ เอาไว้ให้ลาวไปลาบกินคือสิแซ่บ ไปซุบกินนะแม่พี่น้อง งามเนาะ เขียวงามคัก หน่อน้อยๆ ก็เอาไป โอ้ย เยอะแยะ แต่ว่าที่แพทย์ว่ามันบ่หลายน่ะ คือว่ามันบ่หลายคือทุกปี หม่องหั่นมันบ่ขึ้น เพราะว่าน้ำท่วมมัน ความหมายของแพทย์นะ ยอดน้อยๆ เพิ่น ยอดแดงๆ น้อยๆ ยอดนี่อ่อน ยอดนี่อ่อน ผักชีล้อมก็บ่จักอึด โอ้ อันนี้ฮอยอีหยังบุนี่ กินเพิ่น เอาไว้ให้เพิ่นกินซะ ก็สิฮอยทากนั่นละ แพทย์ว่า เอายอดนี่นะ โอ้ยน่ะ เออ ว่าสิได้เอาไปฝากพี่รัตดานำอยู่ เก็บไปนี่ย้านแต่บ่มีหม่องไว้เด้อพี่น้อง บัดนี้พอเอาไปแล้วให้ผู้นั้นผู้นี้กะต้องได้มาหาเก็บใหม่อีกคือเก่า เพราะว่าเฮาฮู้จักคนเนาะ เฮาก็แบ่งกันกิน ไปเบิ่ง เฮ้ย หน่อนี่คือใหญ่คักแท้ ผู้ใดสิเอิ้นนั่น หน่อไม้ฝรั่งก็ได้เด้อพี่น้อง มันก็หน่อใหญ่ คือหน่อไม้ฝรั่ง แต่ว่ามันหัง รสมันหังบ่แม่นหน่อไม้ฝรั่ง มันเป็นผักบุ้ง มันมีรสเปรี้ยว เขาเอิ้นผักบุ้งเปรี้ยว ผักบุ้งฝรั่ง ผักบุ้งเปรี้ยว เสียงหักเนี่ยเอ้ย มันกว่านี้มีอีกไหมล่ะ ฟิน ความฟิน หน่อน้อยๆ เล็กๆ แก่แล้วล่ะ หักให้เบิ่งซื่อๆ ตัวนี้ อยากหักให้มันดังโปะโปะโปะให้หมู่เจ้าฟังนำ ไปได้บ่นี่ ไปได้ มาเอาตรงนี้ก่อน เก็บแล้วก็สิพาอ้ายไปซื้อกล้วยซื้อแนวเข้าบ้านกัน แพทย์ว่าผักเยอะแยะ เดี๋ยวฉันสิเฮ็ดเมนูลดหุ่นให้เธอกิน ให้กินแต่ผักนี่บ่ ลาวว่า กินแต่ผักนี่ล่ะ แพทย์ว่า สามหน่อนี่สวยมาก ตั้งเรียงกันงามค่ะพี่น้อง งามขนาดเลย โอ้ สี่หน่อพุ้นตัวนี้ อุ้ย ดอกไม้งามค่ะพี่น้อง มาป่านี่บ่เสียใจเลย ได้ชมดอกไม้พร้อม Skat, har du set blomster, hva? นี่งามคักพี่น้อง ขอนอกเรื่องก่อนเด้อ งามคัก อุ้ย สวยมาก เนี่ย สวยจริงๆ ไม่รู้ดอกอะไรนะคะ แต่สวยมากค่ะ งามหลายเนาะ นี่ งาม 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 สวยจริงๆ พิเศษมากเลย ดูดอกเขาสิเนาะ ดอกมันสวยอะ สีม่วง สีโปรดมาดามเลย มาดามมักแฮงสีม่วงนี่ มาป่านี่อ้ายมานั่งให้กำลังใจแบบว่า เขาก็มีความสุขของเขาอะพี่น้องพุ้นนะ ต้นไม้ก็ล้มลงมาให้ลาวนั่งถ่ามาดามดีคัก สุดยอด อุ๊ย เห็นผักบุ้งหม่องหั่นขึ้น หน่องามๆ ไปดูกัน หน่อสวยมาก นี่ หน่อเพิ่นกำลังสิขึ้น คือสิแม่นคือแฟนแพทย์ว่าน่ะ เอาไว้ก่อน เอาไว้ก่อน นี่ แล้วกำลังขึ้น แฟนแพทย์ว่ามันกำลังขึ้น เดี๋ยวมันสิขึ้นทีหลัง แม่น แม่น เฮาสิได้มาเก็บกินอีก อยากกินอ่อนๆ ก็มาเอา ป๊าด หน่อนี่คือหน่อใหญ่ ลำใหญ่แท้นี่ เอ้ย โพดแล้ว ฟังเสียงเด้อ พุ้น เอ้ย เอ้ย โพดเนาะ พี่น้อง ออนซอนนำมาดามบ่จ้ะ คุณออนซอนไหม หน่อนี่อ่อนๆ อยู่เลยจ้ะ นั่นดี ตะนายเลย เวลาลวกข้าวแช่ช่องฟรีซ อย่าลวกอันนี้เด้อพี่น้องเด้อ น้ำเดือดๆ เอาลงแล้วก็ พอยุบๆ เอาขึ้นเลยจ้ะ อย่าเอาไว้ดนนะ มันสิเละ พอเฮาลวกแล้วเอามาเฮ็ดกับข้าวมันก็บ่ค่อยเละปานใดดอก เพราะว่าเฮาลวกแล้ว แล้วก็ให้มันถืกความร้อนนิดเดียว เวลาเฮ็ดปรุงเป็นอาหารน่ะ บ่ว่าผักบุ้งฝรั่ง บ่ว่ากวางตุ้งฝรั่ง บ่ว่าผักหยัง เละแล้วมันก็บ่แซ่บเนาะจ้ะเนาะ เฮ็ดให้มันถืกกินถืกวิธี มีแฟนคลับผู้หนึ่งลาวเขียนข้อความมาหาแพท ลาวว่า ลาวเห็นแพทเก็บผักกวางตุ้ง ลาวส่งข้อความมา ลาวว่าไปเก็บ เจอเจ้าของเขามาด่า แพทเลยว่าจะไปเก็บในไร่เพิ่นแม่ล่ะ มันต้องหาขับรถหาในที่ที่ว่าร้างจากปีที่แล้วที่เขาขึ้นเอง ถ้ามันถี่ๆ น่ะ อย่าไปหาเก็บ บ่มั่นใจอย่าไปเก็บ เพราะว่าเจ้าของเขาเห็นเขาด่าเด้อพี่น้อง เขาหวงเด้ คือเฮานี่ล่ะ ของของเฮา เฮาก็ยังหวงเนาะ แพทก็เคยเจอคือกัน นั่งเก็บว่ามันขึ้นเอง แต่มันสิดกๆ เนี่ย เขาก็เอา เห็นไหม โอ้ อันนี้อ่อนๆ นี่ เห็นบ่ สังเกตเบิ่ง ถ้ายอดแดงๆ เพิ่นอ่อนๆ น่ะ เพิ่นสิเป็นสีแดงๆ ดอก ถ้ายอดยังอ่อนอยู่น่ะ ยอดบ่ทันแก่น่ะ เบิ่งเด้อ โอ้ อันนี้แก่แล้วบ่เอา ให้มันกวาง ให้มันบ่ดังก๊อกก๊อกก๊อกน่ะ บ่คักเด้อจ้ะเด้อ ยอดนี่บ่เอาเด้อ เอายอดนี่ เอาอีกยอดหนึ่งก็พอแล้วล่ะพี่น้อง หล่นกะต่าใหญ่ข่อยแล้ว พอแล้วจ้ะ พอแล้ว โอเคจ้ะ พ่อแม่พี่น้อง อุ้ย เบิ่งบรรยากาศสวยงาม เดี๋ยวพาไปดูดอกไม้ ไปเบิ่งดอกไม้ นี่ ดอกใบบัวบก โอ้ย ย่างบ่ได้หลายปานใดเด้อ น้ำเต็มเลย ฟุลละแว่นวะ อู้ หม่องหั่นผักบุ้งฝรั่งยาวไปฮอดพุ้นแล้วพี่น้อง พุ้นน่ะ คือขึ้นอยู่พุ้นแล้วมันก็ขยายไปเรื่อยๆ พุ้น ดอกไม้งามงามสีขาว แต่ว่าบ่ย่างไปเด้อ เพราะว่าฝนมัน น้ำท่วม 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 นี่ เฮาเก็บคราวเดียวพี่น้อง สวยงามตามท้องเรื่องนะคะ เก็บแป๊บเดียว เต็มกะต่า เต็มตะกร้าเลยจ้า เก็บแป๊บเดียวนะคะ นี่ งามบ่พี่เจ้า สวยงามตามท้องเรื่องนะคะ โอเคจ้า พ่อแม่พี่น้องจ้า เดี๋ยวให้ถ่ายรูปกับผักบุ้ง เอาละจ้ะ คลิปนี้ก็ฝากไว้ส่ำนี้เด้อ พ่อแม่พี่น้องจ้า อยู่ดีมีแฮงสู่ผู้สู่คนเด้อจ้ะ พ่อแม่พี่น้องจ้า นี่ หักเอา หักเอาคราวเดียว สวยงามตามท้องเรื่องนะคะ เจอกันคลิปหน้าจ้ะ รักนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ พี่น้องค่ะ เอาถ่ายรูปงามๆ